అబ్బా ఎంత అందంగా ఉన్నాయో కదా. అట్లా చూస్తా అంటే చూడబుద్ధి అవుతుంది బర్డ్స్ని. రాను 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 ఇంకా నీట్గా అవుతున్నాయి, అంటే ఫెదర్ క్వాలిటీ మంచిగా వస్తున్నాయి. ఫస్ట్ నా దగ్గరికి వచ్చినప్పుడు ఫెదర్ క్వాలిటీ అంత బాగా లేకుండే. ఇప్పుడు వచ్చినప్పుడు చూడండి డైలీ స్నానం చేస్తాయి, ఫ్రెష్ వాటర్ ఇచ్చినప్పుడు అలా స్నానం చేస్తాయి. ఆ రెడ్ కలర్ ఏమో స్టార్ ఫించెస్, బ్యూటిఫుల్ బర్డ్స్ నిజంగా. ఫించెస్లో చూడడానికి ఇంత ఇంత చిన్నగా ఉంటాయి కానీ ఎంత అందంగా ఉన్నాయో బర్డ్స్. ఇప్పుడు వచ్చింది చూడండి లాంగ్ టైల్ ఫించ్. ఫిన్స్లో నిజంగా మెయింటెనెన్స్ కొంచెం కష్టం కానీ భలే అందంగా ఉంటాయి బర్డ్స్ మాత్రం కదా. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.